ఫ్రెండ్స్ టుడే పడవలు ప్రవాహాల గురించి మాట్లాడుకుందాం. ఫస్ట్ ఒక చిన్న డయాగ్రామ్తో నిలకడ నీటిలో పడవ వేగం, నదిలో ప్రవహిస్తున్న నీటి వేగం లేదా ప్రవాహ వేగం, ప్రవాహ దిశలో పడవ వేగం, ప్రవాహానికి వ్యతిరేక దిశలో పడవ వేగం. నిలకడ నీటిలో పడవ వేగం మనకు తెలియదు కాబట్టి దాని యొక్క వేగాన్ని ఏమనుకుంటున్నాము? x కిలోమీటర్ పర్ అవర్. నదిలో ప్రవహిస్తున్న నీటి వేగం లేదా ప్రవాహ వేగాన్ని ఏమనుకుంటున్నాము? y కిలోమీటర్ పర్ అవర్. ప్రవాహ దిశలో అంటే ప్రవాహ దిశను ఇంగ్లీష్ ఏమంటున్నాము? డౌన్ స్ట్రీమ్ అంటున్నాము. ప్రవాహ దిశలో పడవ వేగం లేదా మనిషి వేగం అంటే ప్రవాహ దిశ అంటే ఏ వేగాలు ఉంటాయి? పడవ వేగం ఉంది, ప్రవాహం లేదా నీటి వేగం ఉంది. ప్రవాహ దిశలో వేగం పెరుగుతుంది కాబట్టి వాటి వేగాన్ని అంటే రెండు వేగాలు ఉంటాయి. పడవ వేగం x అనుకుంటున్నాము, ప్రవాహ వేగం లేదా నీటి వేగాన్ని y అనుకుంటున్నాము. ప్రవాహ దిశ డౌన్ స్ట్రీమ్ కి ఫార్ములా ఏమంటున్నాము? x+y. వేగం పెరుగుతుంది కాబట్టి x+y అంటారు. ప్రవాహానికి వ్యతిరేక దిశను ఇంగ్లీష్ ఏమంటున్నాము? అప్ స్ట్రీమ్ అంటున్నాము. వేగం అనేది రెండు వేగాలు ఉంటాయి కాబట్టి పడవ వేగాన్ని x అనుకుంటున్నాము, ప్రవాహం లేదా నీటి వేగాన్ని y అనుకుంటున్నాము. ప్రవాహానికి వ్యతిరేక దిశలో వేగం తగ్గుతుంది కాబట్టి ఆ రెండు యొక్క వేగాలను ఏం చేస్తున్నామంటే మైనస్ చేస్తున్నాం. పడవ వేగం x కిలోమీటర్ పర్ అవర్, ప్రవాహం లేదా నీటి వేగం y కిలోమీటర్ పర్ అవర్. ప్రవాహ దిశలో పడవ వేగం డౌన్ స్ట్రీమ్ x+y అవుతుంది. ప్రవాహానికి వ్యతిరేక దిశలో వేగం తగ్గుతుంది కాబట్టి వాటి యొక్క అప్ స్ట్రీమ్ కి ఫార్ములా ఏమవుతుంది? x-y. ప్రవాహ దిశలో పడవ వేగం అంటే డౌన్ స్ట్రీమ్, ప్రవాహ దిశలో పడవ వేగం అంటే డౌన్ స్ట్రీమ్, ప్రవాహానికి వ్యతిరేక దిశలో పడవ వేగం అంటే అప్ స్ట్రీమ్. ప్రవాహ దిశలో పడవ వేగం ఇచ్చినాడు, ప్రవాహానికి వ్యతిరేక దిశలో పడవ వేగం ఇచ్చి నిలకడ నీటిలో పడవ వేగం ఎంత అంటే x విలువ ఎంత అంటే డౌన్ స్ట్రీమ్ ప్లస్ అప్ స్ట్రీమ్ బై 2s. నెక్స్ట్ డౌన్ స్ట్రీమ్ అంటే ప్రవాహ దిశలో పడవ వేగం, ప్రవాహానికి వ్యతిరేక దిశలో పడవ వేగం అప్ స్ట్రీమ్. డౌన్ స్ట్రీమ్ ఇచ్చినాడు, అప్ స్ట్రీమ్ ఇచ్చినాడు. ప్రవాహ వేగం లేదా నీటి వేగం y కనుకోమంటే డౌన్ స్ట్రీమ్ మైనస్ అప్ స్ట్రీమ్ బై 2. లాస్ట్ 1 సెకండ్. పడవ నిలకడ నీటిలో పడవ వేగం x కిలోమీటర్ పర్ అవర్, ప్రవాహ వేగం లేదా నీటి వేగం y కిలోమీటర్ పర్ అవర్ అవుతుంది. ప్రవాహ దిశలో పడవ వేగం డౌన్ స్ట్రీమ్ కి ఫార్ములా ఏమవుతుంది? x+y. ప్రవాహానికి వ్యతిరేక దిశ అప్ స్ట్రీమ్ కి ఫార్ములా ఏమవుతుంది? x-y. అంటే ప్రవాహ దిశలో పడవ వేగం అంటే డౌన్ స్ట్రీమ్ ఇచ్చినాడు, ప్రవాహానికి వ్యతిరేక దిశ అప్ స్ట్రీమ్ ఇచ్చినాడు. పడవ వేగం x కనుకోమంటే డౌన్ స్ట్రీమ్ ప్లస్ అప్ స్ట్రీమ్ బై 2. ప్రవాహ దిశ అంటే డౌన్ స్ట్రీమ్ ఇచ్చినాడు, ప్రవాహానికి వ్యతిరేక దిశ అంటే అప్ స్ట్రీమ్ ఇచ్చినాడు. ప్రవాహం లేదా నీటి వేగం y కనుకోమంటే డౌన్ స్ట్రీమ్ మైనస్ అప్ స్ట్రీమ్ బై 2. ఓకే.